현현이 잘한다. 뭘 잘해? 뭘 보고 안 잘한다? 본 거 같은데? 뭘 보고 잘한다는 거야? 안 본 거 같은데? 나이스. 언니 이거 한 번 더 쪼개요? 어. 한번 더 해야 되거든. 이게 미끄러서 더 어렵다. 우리가 평소에 상체 운동을 너무 안 해가지고. 다리만 써. 기운이 없어. 상체를 너무 안 써. 기운이 없어. 밑에 나무를 팬다. 난 밑에 나무를 짜길 거다. 난 밑에 나무를. 그렇지. 그래야지 그렇게 되는 거야. 오! 열심히 해. 막 일을 해야 사람이 닭 백숙 맛있는 거야. 스트레스 풀린다. 스트레스 풀려. 언니 스트레스가 얼마나 많은 거야? 언니? 언니 많아. 화가 많잖아. 화가 많아. 나이스. 와! 나 터득했어, 이제.